이게 쌕쌕돼 있거든. 그래서 옆에 우리 옆에 간호사하고 같이 운동을 하는데 네. 이가 딱 보더니 어머 큰일 났대 나보고 빨리 병원 가래. 또 그래서 난리 난 줄 알고 또 갔지요. 갔더니 그냥 괜히 왔다 갔다 시간만 버리고 네. 내가 아니다 이건 아니다 싶어가지고 이거를 여기다가 침봉을 5만 플러스를. 이거 됐어 여기다 양쪽에 예. 그게 했더니 자꾸 가래가 나오더라고요. 가래가 나와가지고 터져 나와. 가래를 네. 내더라고. 가래가 자꾸 나와 그냥. 한 2개월 나온 것 같아요. 2개월 아주 이게 그냥 다 나오더라고요. 2개월 정도. 그렇다고 뱉을 수는 없고 다 넘겼어. 그게 싹 없어지니까요. 그 다음에 막 컬럭대는 게 없어지지. 없어. 그래서 내가 이거 하나는 내가 진짜 이거를 꽂혔구나. 그러니까 믿는 네. 거야. 내가 그거 보고 믿었어. 아니 진짜 딴 건 모르겠는데 내가 어머니가 얼마나 싹 쌔댔는지 알아요? 정말 괴로울 정도였어. 근데 이제 그게가 싹 없어지니까 아드님이 그거 보고 믿으셨구나. 할렐루야. 그거는 제가 인정하죠. 예. 그리고 이제 내가 이렇게 그래도 해요, 내 지금. 네네. 그건 좋더라. 계속 하면은 이 숨 쉬는 게 그렇게 소래 수월해지죠. 시원해. 네네. 숨 쉬는 게 막 시원해. 할렐루야. 네네. 그래서 가래 기침 천식 있는 분들이 그거를 쏟아낼 때 이걸 하고 나면 막 일주일, 2주일 막 계속 나오니까 계속. 나중에 이제 사람들이 겁을 먹어요. 처음에 문제 있는 줄 알겠지. 겁을 먹어요. 문제가 그래서 얼렁 또 병원 가가지고 아이고. 이 거담제 이게 찍어. 잠재우는 걸 약을 또 아이고 먹어보러. 어떡하냐. 그러면 응. 좋아진 것 같지만 또 나빠지. 또 걔네들이 숨어버려 갖고 숨었다가. 예 숨었다가 또 계속 컬럭컬럭 아이고, 불편하고. 나는 병원에 안 가. 근데 이제 그렇게 돼 버려요. 근데 사모님이 그걸 2달 동안 계속 뽑아낸 게 승리한 거예요. 보면. 아이 나는 딱 네. 처음에 하니까 이거다. 네네. 딱 느낌이 오더라고. 그래가지고 할렐루야. 막 집중적으로 얼마나 했는지 몰라. 네네. 그랬더니 지금은 숨쉬기가 훨씬 편해. 편해지죠. 아주 그냥 막 밖에 나가도 호흡하니까 너무 시원하고 너무 좋은 거야 그냥. 그렇죠. 그래서 우울증, 공황장애 환자도 이런 식으로 똑같이 하면 돼요. 그러면 나 아는 사람 하나가 네. 공황장애 장애. 그 병이야. 그거 똑같이 하면 돼. 그분도 등에다가 깔판 깔아놓고요. 그렇지. 앞가슴뼈를 그 큰 거 가지고 계속 누르고 문지르면 가슴이 뻥 뚫려요. 맞아. 가슴이 연결돼서 그런 거예요. 근데 이제 그게 가슴뼈가 아코디언처럼 열렸다 닫혔다 이 작용을 스스로 하게끔 해야 되는데 맞아. 얘가 막혀 있으니까 안 되는 거. 이걸 뱉어내지 않으면 사람이 죽어버려요. 그러니까 답답해서 막 이제 막 두드리지. 똑같아요. 가래 기침하고 똑같아. 난 아주 너무너무 그게 신기해. 아주 수월해. 난 단지 지금 어지럼증. 눈 때문에. 그것도 똑같은 방법으로 하시는데 이제 가슴을 열어냈으니까 이제 목하고 뒤통수를 열어내면 되는데 그거는 엉덩이하고 연결이 돼 있고 발목하고 연결이 돼 있어요. 네, 그래서 엉덩이를 많이 하루에 1-2시간씩 앉아서 흔들고 발목 쪽을 힘들면 그 오만 플러스를 거꾸로 찍어놓고 거기다 발목을 자꾸 때려. 그래. 그 다음에 자꾸 연 다음에 이제 여기 뒤에다가 저런 거 베고서 아까 골강새 같은 걸 딱 베고서 그 뼈가 튕그러져 나온 거를 평평하게 해서 길을 열어주는 거예요. 이것도 길을 열어주니까 숨쉬게 되는 거예요. 똑같은 방법에 오만 플러스 가지고 그냥 아까슴 열심히 잘 찔러서 가슴이 좋아지시고 가래 기침 나가서 할렐루야 하시네. 그거. 잘 그거가 써서 효과 보셔서 나는 병원에 안 가. 효과 보셔서 감사하네요. 예? 효과를 잘 보셔서 감사해요. 진짜.